네, 안녕하세요. 네, 서울로비입니다. 아, 비가 아까 오다가 좀 그쳤는데 그래도 다시 또 비가 지금 오네요. 네, 지금 여기 약간 제가 숯불꼬치 해 먹으려고 약간 준비 여러 가지 했어요. 그래서 뭐 돼지고기 꼬치, 그 다음에 뭐 옥수수, 그 다음 소세지, 떡, 그 다음에 닭갈비, 그리고 만두 이렇게 해가지고 숯불에 해가지고 막걸리 한 잔 맛있게 마시겠습니다. 네. 아, 이게 숯불꼬치가 쉽진 않네요. 네. 야, 이 운치는 있는데. 제가 이렇게 한번 먹어보고 싶어가지고. 아, 진짜. 먼저 막걸리 한 잔 마시겠습니다. 이거 뭐지? 옥수수 공동주. 네. 아, 색깔이 그냥. 네, 한 잔 하겠습니다. 어, 맛있네. 그 꼬챙이를 못 사서 제가 철사에 이렇게 다 꼈습니다. 잘라가지고. 네. 감자 일단 잠깐 뺄게요. 아, 너무 뜨거워가지고. 잠깐 감자를 빼놔야 될 것 같아요. 옆에 물 떠다 놓고 뭐 불은 안 납니다. 이 바스켓 안에 있어서 괜찮습니다. 와, 뜨거. 어우. 아유. 와. 아, 소세지도 하나 굽겠습니다. 소세지를. 어, 닭갈비 다 익었습니다. 와. 너무 뜨거워서. 어. 지금 비가 조금씩 오다 말다 하네요. 예. 어, 뜨거. 닭갈비도 맛있고. 예.
음. 아, 떡도 올려야죠. 떡도 올려야겠어요. 떡도 올리고, 그 다음에 만두. 군만두입니다, 이거. 네, 군만두도. 이쪽으로. 돼지고기는 그냥 빼서 구울게요. 예. 다, 거의 다 익었거든요. 아우, 뜨거워. 어우, 뜨거워. 아, 감자는 다시 넣겠습니다. 감자를 이쪽에 불 약한 쪽에다가 살짝. 음. 네, 막걸리 따르겠습니다. 이거 옥수수 동동주 맛있네요, 이거. 음. 군만두도 약간 기대됩니다, 이거. 맛있을 것 같아요. 아. 술집 같은 데 가서 이렇게 막 여러 가지 시켜서 먹으려면 아마 돈 많이 들겠죠? 그죠? 네.
아, 만두가 진짜 기대되네요. 이거. 와. 비도 좀 오다 말다 오늘. 아이고. 네, 만두. 예. 어우 뜨거. 어우. 아. 아유, 육즙이 나와가지고 엄청 뜨겁네요 이게. 와. 와. 어우 뜨거. 와. 아. 음. 소시지랑 이 떡이랑 같이 먹으면 맛있어요. 만두는 손으로 먹어야지 뜨거워서. 아. 와. 이거 만두 속이 너무 뜨거워요. 와. 와. 진짜 캠핑 가시면 만두 있잖아요. 살짝 요거 한번 진짜 장작불에 구워서 한번 드셔보세요. 진짜 맛있네요. 와, 군만두를 구우니까 와. 또 우리 군만두는 약간 저희 튀긴다고 생각하잖아요. 와, 근데 너무 맛있네요. 쏘떡. 어. 저 옥수수 보이시죠? 와, 제가 일부러 이렇게 했어요. 먹으려고. 한번 먹어보겠습니다. 와. 음. 와, 진짜 맛있네요.
진짜 이거는 여자분들이 엄청 좋아하실 것 같아요. 진짜. 처음에 1차부터 고기, 뭐 소세지 떡 이런 거 다 구워 먹고 마지막에 옥수수랑 뭐 감자까지 먹으면 다들 정말 좋아하시겠죠. 네. 와. 비가 좀 이제 많이 오네요. 예. 마지막 감자 이거 제가 여기 잘 넣어놨는데 한번 까보겠습니다. 지금 감자가 나옵니다. 와, 장난 아니죠. 잘 익은 것 같아요. 일단 제가 반 한번 갈라볼게요. 아유, 잘못 갈랐네. 와, 와, 예술입니다, 예술. 약간 막 고구마처럼 달콤한데요, 지금? 와. 보이시나요? 네. 와. 와. 아. 와. 와, 감자 이거 예술입니다, 진짜. 옥수수랑 감자 맨 마지막이 진짜 하이라이트. 아. 진짜 맛있는데 뜨거워요. 와. 이거 진짜 구독자분들 모셔가지고 이렇게 한번 옥수수랑 감자를 맨 마지막에 먹고 그지 앞에는 고기 먹고 그런 날이 와야 되는데 그쵸? 네. 와, 여기가 진짜 소금 설탕 아무것도 없는데도 너무 맛있어요. 와, 오늘도 진짜 지금 비가 지금 많이 오는데요. 그 비 오는 이런 구준 환경에도 제가 이렇게 해가지고 맛있게 먹었습니다. 네, 감사합니다, 여러분.